బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ రోజు మనం ఈ వీడియో వచ్చేసి తెలంగాణలో మెగా జాబ్ మేల్ అనేది కండక్ట్ అయితే చేస్తున్నారు. ఆ యొక్క మెగా జాబ్ మేల్ లో మీకు ఐటీ కంపెనీస్, బ్యాంకింగ్ జాబ్స్, లాజిస్టిక్ జాబ్స్, నర్స్ జాబ్స్, వీడియో ఎడిటర్ జాబ్స్, ఫార్మసీ జాబ్స్, మార్కెటింగ్ జాబ్స్, కన్స్ట్రక్షన్ కంపెనీస్ కి రిలేటెడ్ ఉన్న జాబ్స్, హోటల్ మేనేజ్మెంట్, స్కూల్ స్టాఫ్, సెక్యూరిటీ రిలేటెడ్ జాబ్స్, సాఫ్ట్వేర్ రిలేటెడ్ జాబ్స్, ఇంజనీరింగ్ జాబ్స్, అడ్వర్టైజింగ్ జాబ్స్, ఈ యొక్క సెక్టర్స్ ఏవైతే ఉన్నాయో, ఇప్పుడు తెలుసుకున్న సెక్టర్స్ ఏవైతే ఉన్నాయో ఆ సెక్టర్స్ కి సంబంధించిన అన్ని దాంట్లో ఇంకా వేరే వేరే సెక్టర్స్ ఉంటాయి, వేరే వేరే డిపార్ట్మెంట్ నుండి అయితే మనకు జాబ్ హైరింగ్స్ అయితే ఉన్నాయన్నమాట. అయితే దీంట్లో వచ్చేసి మనకు దాదాపుగా 5,000 జాబ్ ఓపెనింగ్స్ అయితే ఉన్నాయి. 70 కంపెనీస్ అయితే వస్తున్నాయి ఫ్రెండ్స్. సో ఏవైతే నాన్ టెక్నికల్ కంపెనీస్ ఏవైతే ఉన్నాయో ఆ యొక్క దాదాపుగా 70 కంపెనీస్ పైగా అయితే ఒక జాబ్ మేళలు అయితే వస్తున్నాయి అనమాట. 5,000 జాబ్ పైగానే మనకు ఓపెనింగ్స్ అయితే ఉన్నాయి. స్పాట్ ఆఫర్ లెటర్ అనేది ఇస్తారు. ఆ జాబ్ డ్రైవ్ కి మీరు అటెండ్ అయ్యి ఇంటర్వ్యూలో సెలెక్ట్ అయ్యేది కనుక మీకు స్పాట్ ఆఫర్ లెటర్ అనేది కూడా ఇవ్వడం అయితే జరుగుతుంది ఫ్రెండ్స్. సో దానికి సంబంధించిన వివరాలు వచ్చేసి మన వీడియోలో అయితే తెలుసుకుందాం ఫ్రెండ్స్. ఇంకా ఎవరైనా మన ఛానల్ ని సబ్స్క్రైబ్ చేయకపోతే ఫ్రెండ్స్ తప్పకుండా అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. వీడియోని కనీసం ఒక లైక్ చేయండి, సపోర్ట్ చేయండి. మీకోసమే మేము వీడియోస్ అనేది చేస్తున్నాం కాబట్టి తప్పకుండా అయితే సబ్స్క్రైబ్ చేసుకుని సపోర్ట్ చేయండి ఫ్రెండ్స్. ఇంకా మీకు ఏదైనా వీడియోస్ కావాలనుకుంటే కనుక తప్పకుండా అయితే షేర్ అయితే చేయండి. సో మనకు తెలంగాణ మెగా జాబ్ మేళ అనేది కండక్ట్ అయితే చేస్తున్నారు. స్పాట్ ఆఫర్ లెటర్ కూడా ఇస్తారన్నమాట. 500 జాబ్ ఓపెనింగ్స్ అయితే ఉన్నాయి. 70 కంపెనీస్ అయితే మనకు పార్టిసిపేట్ అయితే చేస్తున్నాయి అన్నమాట. సో ఇంటర్వ్యూ ఎప్పుడు అంటే జాబ్ మేళ ఎప్పుడంటే 27 తారీఖు జూలై 2022 నాడు వెనస్డే నాడైతే కండక్ట్ అయితే చేస్తున్నారు అనమాట. 27 తారీఖు జూలై వెనస్డే నాడు అయితే కండక్ట్ అయితే చేస్తున్నారు. సో క్వాలిఫికేషన్ విషయానికి వస్తే మినిమం 10th పాస్ అయిన వాళ్ళ నుండి ఎనీ గ్రాడ్యుయేషన్ కంప్లీట్ చేసిన వాళ్ళు ఎవరైనా సరే 10th, ఐటీఐ, వొకేషనల్, ఇంటర్, డిప్లొమా, ఎనీ డిగ్రీ, ఇప్పుడు డిగ్రీలో ఏ బ్రాంచ్ ఉన్నా సరే, బీటెక్లో ఏ బ్రాంచెస్ ఉన్నా సరే, ఎవరైనా సరే మినిమం ఎస్ఎస్సి నుండి ఎనీ గ్రాడ్యుయేషన్ కంప్లీట్ చేసిన వాళ్ళు ఎవరైనా సరే. క్రైటీరియా విషయానికి వస్తే ఫ్రెషర్స్ అండ్ వర్క్ ఎక్స్పీరియన్స్ క్యాండిడేట్స్ ఎవరైనా సరే మీరు ఒక జాబ్ డ్రైవ్ అయితే అటెండ్ అయితే అవ్వచ్చు అనమాట ఫ్రెండ్స్. సో టైం వచ్చేసి 9 AM నుండి 2 PM వరకు అయితే వీళ్ళు ఇంటర్వ్యూస్ అనేది కూడా కండక్ట్ అయితే చేస్తారన్నమాట. వెన్యూ ఎక్కడంటే రెడ్ రోజ్ ప్యాలెస్, నాంపల్లి పబ్లిక్ గార్డెన్, హైదరాబాద్. వెన్యూ ఎక్కడంటే ఇంటర్వ్యూస్ ఎక్కడ కండక్ట్ చేస్తారంటే వీళ్ళు లొకేషన్ వచ్చేసి రెడ్ రోజ్ ప్యాలెస్, రెడ్ రోజ్ ప్యాలెస్, నాంపల్లి పబ్లిక్ గార్డెన్, హైదరాబాద్. మార్నింగ్ 9 AM నుండి 2 PM వరకు అయితే ఇంటర్వ్యూస్ అనేది కండక్ట్ చేస్తారు. రేపు 27 తారీఖు జూలై 2022 నాడు, బుధవారం నాడు. ఇంపార్టెంట్ నోటీస్ ఏంటిదంటే బ్రింగ్ మల్టిపుల్ కాపీస్ ఆఫ్ రెజ్యూమ్ ఇఫ్ యూ బిజీ. సో వీళ్ళ ఫోన్ నెంబర్ బిజీ ఉన్నా సరే, బిజీ వచ్చినా సరే మీరు మాత్రం డైరెక్ట్ ఈ యొక్క లొకేషన్ కి ఈ యొక్క తేదీ నాడైతే ఇంటర్వ్యూస్ అటెండ్ అవ్వచ్చు. వీళ్ళు ఏం చెప్తున్నారంటే అంటే ఇంటర్వ్యూస్ కంటే ఈ యొక్క జాబ్ మేళకి ఆర్గనైజింగ్ చేస్తున్న వాళ్ళు ఏం చెప్తున్నారంటే రెజ్యూమ్ అది వచ్చేసి ఒక 2-3 కాపీలు ఎక్స్ట్రా రెజ్యూమ్ తెచ్చుకుంటే కనుక మీరు మల్టిపుల్ కంపెనీస్ కి ఇంటర్వ్యూస్ అనేది అటెండ్ అవ్వచ్చు అని వీళ్ళు చెప్తున్నారు అనమాట. డైరెక్ట్ వాక్ ఇన్ ఇంటర్వ్యూ. సో తప్పకుండా అయితే ఈ యొక్క ఇంటర్వ్యూస్ అనేది అటెండ్ అవ్వండి. దీంట్లో మనకు వన్స్ అగైన్ కంపెనీస్ వివరానికి వస్తే ఐటీ కంపెనీస్, బ్యాంకింగ్ జాబ్స్, లాజిస్టిక్స్, నర్స్ జాబ్స్, వీడియో ఎడిటర్ జాబ్స్, ఫార్మసీ జాబ్స్, మార్కెటింగ్ జాబ్స్, కన్స్ట్రక్షన్ కంపెనీ జాబ్స్, హోటల్ మేనేజ్మెంట్, సాఫ్ట్వేర్ జాబ్స్, సెక్యూరిటీ జాబ్స్, స్కూల్ స్టాఫ్, అడ్వర్టైజింగ్ జాబ్స్ అండ్ ఇంజనీరింగ్ జాబ్స్. టెక్నికల్, నాన్ టెక్నికల్ సంబంధించిన అన్ని కంపెనీస్ వచ్చేసి ఒక జాబ్ మేళలో అయితే అటెండ్ అయితే అవుతున్నాయి ఫ్రెండ్స్. తప్పకుండా అయితే ఈ అవకాశాన్ని అయితే వాడుకోండి. ఎందుకంటే టెక్నికల్, నాన్ టెక్నికల్ సంబంధించిన అన్ని జాబ్స్ వచ్చేసి ఒకే ఒక జాబ్ మేళలో అయితే వీళ్ళు కండక్ట్ చేస్తున్నారు కాబట్టి మనకు మంచి అవకాశం. ఎందుకంటే అన్ని జాబ్లు ఒకే చోట వీళ్ళు ప్రొవైడ్ అయితే చేస్తున్నారు. 70 కంపెనీస్ వరకు ప్రొవైడ్ చేస్తున్నారు కాబట్టి తప్పకుండా అయితే యూస్ అయితే చేసుకోండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.